강릉 장작골 농원입니다. 저희는 맑은 물, 맑은 공기 아래서 친환경 농법 벼농사도 하고 또 소를 키우면서 찰옥수수 농사를 짓고 있습니다. 저희 찰옥수수는 한우의 우분을 발효해서 농사를 짓기 때문에 단맛이 더 강하고 맛도 찰집니다. 그날 새벽에 따서 배송하기 때문에 맛도 더 좋습니다. 전국에 있는 많은 분들께 장작골 농원 찰옥수수를 애용해 주셔서 감사합니다. 저희 장작골 농원을 많이 애용해 주세요. 감사합니다. 안녕.